안녕하세요. 원운의 장작 대표 원운의 아빠입니다. 혹시 이런 얘기 들어보셨나요? 좋은 장작은 좋은 나무에서부터 시작된다. 자, 그럼 지금부터 좋은 나무를 구하러 산으로 가보겠습니다. 출발! 지금은 산에서 직접 벌목도 하면서 참나무를 수급하고 있습니다. 출발할게요. 여기는 포천 인근에 있는 벌목 현장입니다. 이 나무가 너무 얇아서 장작으로 쓸 수가 없습니다. 요거 빼버릴게요. 자, 상차 끝. 이쁘게 잘 실렸다. (20.96kg) 통과. 시작부터 잘못된 거죠. 소비자분들은 완제품만 보기 때문에 내가 산 이 장작이 좋은 나무로 만들어졌는지 죽어가는 나무로 만들어졌는지 알 수가 없습니다. 그럼 어떻게 해야 실패 없이 좋은 장작을 고를 수 있을까요? 정답은